這個月的 KPI 猶未到哦。你真正是放我煞啦！我叫你已經破厝予馬桶去予屎踢著，才共去予人車軋著啦！陳建輝佮何幸琪，攏是彼款笑起來真痟的人，捌咧管台邊仔的人按怎看按怎想的。我佇咧演一個角色的時陣，我應該愛做的代誌，我就是該去做，袂用得因為我會感覺鄙視，我就共家己縛掉的。啊，幸琪拄拄仔好，伊就是無咧管台遮的，所以伊就會使足自由自在做伊家己。欸！無人咧偷出租的啦。 Yes。因為聽顯是一個足認真拍拚的人，所以做工課的時陣，聽顯的標準會足懸的，嘛因為按呢看起來足嚴格。開佇全部的欠租，拜五進前收。是兩工後抑是拜五？聽顯毋管啥物時陣，看起來攏穩當當。啊，我定定看起來攏是咧放爛爛。 My baby. My baby. Baby, baby. 主木是嗎？你還哭啊？你算起來嗎？聽顯自頭看著何應琪的時陣，感覺這個查某囡仔哪會對家己的生活無了無意。何應琪對一開始看著聽顯，嘛感覺聽顯袂輸白蘭白蘭，欲佮興琪冤家的款，閣叫我來稱呼食頭路。覺得陳軒的制服穿得太正式了，是不是？對，他穿得太正式了，看看他，這樣多熱。因為我們是收丟。黃河咧，毋捌見過面，嘿，頭一擺共伊見面的時陣，嘛是不離緊張。伊看起來就正經正經，啊，我就白痴白痴，嘿，我其實是不離掣的。你無兄弟姊妹，你無法度了解。講，你講啥？你講啥？結果應該是叫我比較共欲起痟。我毋知啦，我毋知。佮陳陽輝是頭一擺做伙做工課。伊是一個足認真拍拚、古錐古意、足吵的人。